কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে বন্দা, তুই গরিগিয়স যে নাশ, আঁই আল্লায় গরিগি দে আসল চাষ। তুই তো ধান হদুন ফুঁডর মইধ্যে ছিঁড়িয়েরে আগিস গই। আঁই আল্লায় যিবা গেছর মিক্কা গেইয়ে ইবাত্তুনো, যিবা উঅর মিক্কা গেইয়ে ইবাত্তুনো, গেছ যিবা ভাঁই গেইয়ে ইবাত্তুনো, গম আছে দে ইবাত্তুনো, ফত্যেকটা ধানত্তুন আঁই আল্লায় নশা ফাডাই ফাডাই রুয়া নেলাই, রুয়া ইন আবার আরেক জাগাত হস্তান্তর গরি তুই রু দিয়েরে আইস্যস গই। এত্তুন আঁই আল্লায় ধান ভরিয়েরে তরে দুনিয়ার মইধ্যে রিজিকর এন্তেজাম গরিগি। ইন কি বন্দায় গরিগি দে নাকি আল্লায় গরিগি দে, হঅ চাই? پالتا ہے بیج کو مٹی کی تاریکی میں کون؟ ডক্টর ইকবাল হদ্দে, আল্লার ফরিচয় দেদ্দে। پالتا ہے بیج کو مٹی کی تاریکی میں کون، کون دریاؤں کی موجوں سے اٹھاتا ہے سحاب، کون لایا کھینچ کر پچھم سے بادِ سازگار، خاک یہ کس کی ہے، کس کا ہے یہ نورِ آفتاب، کس نے بھر دی موتیوں سے خوشۂ گندم کا جیب، موسموں کو کس نے سکھلا ہے خویِ انقلاب۔ আল্লাহ হদ্দে বন্দা, আঁত্তুন তর ফতি দয়া আছে দে, মায়া আছে দে, আন্তরিকতা আছে দে, মুহাব্বত আছে দে, এতল্লাই নিজ দয়ায় আঁই তরে বানাইয়ি দে না নে? নাকি তুই আঁরে হইলি? আঁরার আল্লারে বানাইতো হইয়ি নে? এইল্লা আইস্যে নাকি হনো দিন? ও আল্লাহ, আঁরা ফেসবুকত দেইক্যি দে তুঁই বলে বউত কিছু বানাইবা, আঁরারে এক্কা বানো। হইয়ি নে? আইচ্ছা, বানর বানর চাইয়ো আবার গরু ছঅল বানাইবা, মানুষ বানো। হইয়ি নে? মানুষ বানাইয়ো বানাইয়ো চাইয়ো আবার হিন্দু, বৌদ্ধ, খ্রিস্টান, ইহুদি, নাসারা, মগ, চামার, হামার, দামার ইন বানাইবা, আঁরারে এক্কা ইমানদার বানো। হইয়ি নে? আবার ইমানদারর মইধ্যে আজার ডইল্যা ইমানদার আছে। নূহ ফাইগাম্বরর উম্মত, মুসা ফাইগাম্বরর উম্মত, ঈসা ফাইগাম্বরর উম্মত। ও আল্লাহ, আঁরারে এক্কা শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানো, হইয়ি নে? হদিগ্গিন নিয়ামত হঅন ছাড়া দিয়ে চঅয়া। এব্বে খুজন ছাড়া। কিয়া? আল্লাহ হদ্দে আঁত্তুন তোঁয়ারার ফতি বেশি দয়া। এই বেশি দয়া দে ইয়ানর মানি রহমান। সুবহানাল্লাহ। এতল্লা আল্লাহ হদ্দে আঁই দুনিয়ার মইধ্যে বেগ্গুনরে সমানভাবে দয়া গরি। এমন দয়া ফিথিবীত আর কিয়ে গরিত জাইন্তোও নয়, কিয়ে গরিত ফাইত্তোও নয়। ফারিবো না? মায় ফোয়ারে মুহাব্বত গরে, বাফে ফোয়ারে মুহাব্বত গরে, নেত্রীয়ে কর্মীরে মুহাব্বত গরে, বড় ভাইয়ে ছোড ভাইয়রে মুহাব্বত গরে, বেগ্গিনত স্বার্থ থাহে, বেগ্গিনত। মায় মুহাব্বত গরে, ঘুমে ধরি গিয়ই, ফোয়ায় দুধল্লা হাঁদের দে মা হই ন ফারে, হোশ মিল্লে অয়, ফোয়া ইবা 15 মিনিট মান হাঁদের, বেশ ঘুমে ধরি গিয়ই। বাফেও মুহাব্বত গরে, কিন্তু বাফে যেঁত্তে এদ্দিন হদ্দে উডো নুয়া বাজার যাইয়েরে এক্কা গরি আঁল্লাই দুয়া ওষুধ আনগই, অ ন ফাইরগেম। ও মা রে মা, হে হাইয়েরে উডা নশ গরদ্দে, ন ফাইরগেম বলে। তারফর দিন হদ্দে উডা এক্কা গরি বিলত যাইয়েরে গরু এক্কা লই আগই, হদ্দে ন ফাইরগেম। গুস্সা উডি গিয়ে। চটকানা দিয়ে, এক্কা হতা ন ধরে। আরেক দিন হদ্দে এক্কা হাম গর, দোয়ানত যাইয়েরে আঁল্লাই উগ্গো রুটি লই আগই, হদ্দে ন ফাইরগেম। এদ্দুরত গেঁডি চাই ধরিয়েরে মাইরগে মালা। যা, আঁর ঘরত আর ন আইস। হইবো না ন হইবো? একবার, দুইবার, তিনবার। বাফে ফোয়ারে মুহাব্বত গরে, দুইবার হতা ন ধইল্লে, তৃতীয়বারত গেইট্টাত ধরি বাইর গরি দে। নেত্রীয়ে কর্মীরে মুহাব্বত গরে, এন মুহাব্বত গরে দে, এক্কুবারে মন্ত্রীর পিএসর বালুশর নিচে 4000 কুটি টিঁয়া। না? নও না? পিএসর বালুশর তলে যদি 4000 কুটি টিঁয়া অই যায়, 400 কুটি না? 400 কুটি যদি অইয়ে দে অয়, মন্ত্রীত্তু হশো কুটি আছে, এবার হিসাব গরি চঅ। দেইক্কো নি? মুহাব্বত গরি দে অইয়ে দে নয় টিঁয়ালা? হ্যাঁ? কিন্তু ইবা হইল্লা মুহাব্বত? যেত্তে নাকি কঠিন বিফদর সম্মুখীন অই গিয়ে, ছাত্র জনতার আন্দোলনর চাফত ফরি গিয়ে, নেত্রীয়ে বেগ্গুনরে বিফদত ফেলাইয়েরে নিজর গায়ে নিজে আস্তে গরি গেইয়ই। ওয়াজ ন বুঝর ফান। মুহাব্বত ইবা বুইজ্জো নি? বন্ধুয়ে বন্ধুরে মুহাব্বত গরে, এন মুহাব্বত। এজ্জনরে ফেলাই এজ্জন উগ্গুয়া চাও ন হাই। আতিক্কা চা উগ্গুয়া টিঁয়া তাইলে দুয়ানত যাইয়েরে কি হয়? এই, উগ্গুয়া চা দে, উগ্গুয়া হাইল্যা কাপ দে। হাইল্যা কাপ কিয়ল্লা? দেইক্কো নি? ভাগ গরি হাইবো দে, তারফরে বন্ধুরে ফেলাই বন্ধু ন হার, এইল্যা দুস্তিয়ালি। কিন্তু আতিক্কা যেত্তে এক্কান ভুল বুঝাবুঝি অইয়ে, বন্ধু হদ্দে ন অইবো। নম্বর ব্লক লিস্টত, Messenger block, WhatsApp block, সাম্মাসাম্মি অইলে খরচ গরি যাগই। কিয়ল্লা কিয়াই ন মাতে, ইবা অইয়ে দে বন্ধুর মুহাব্বত। পাক পরওয়ারদেগারে আলমে কি হর? اگر با پدر جنگجوید کسی، শেখ সাদি বুঝার দে আল্লার মুহাব্বত। اگر با پدر جنگجوید کسی، پدر بی‌گمان خشم گیرد بسی. وگر خویش راضی نباشد ز خویش، چون بیگانگانش براند ز پیش. وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار. ولیکن خداوند بالا و پست، به عصیان در رزق بر کس نبست. دو کونش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم. ادیم زمی سفرهٔ عام اوست، چه دشمن بری خانهٔ غماچه دوست. আল্লাহ হদ্দে বন্দা, দুনিয়ার মুহাব্বত বেগ্গিন চা, বেগ্গিন তুই হাই চালি, বুঝি চালি, কিন্তু আঁর মুহাব্বত্তান চা, তুই দৈনন্দিন জীবনত এদিগ্গিন নাফরমানি গরদ্দে, আঁই তর রিজিক বন্ধ গরি ন দি। বন্ধ গরি না? আরো আশ্চর্য চঅ। সারা রাইত উঠিয়ে বন্দায় নাফরমানি গরিগিয়ে, মোবাইলর মাধ্যমে গরিগিয়ে, ইনডাইরেক্ট গরিগিয়ে অথবা ডাইরেক্ট গরিগিয়ে, নাফরমানি গরিয়েরে রাতিয়া ঘুম যাইবার লাগিয়ে, গালত আত দিতে ন ফরে, হানত মেডা দিয়ে ন ফরে, নাকত টিস্যু দিয়ে ন ফরে, গরিগিয়ে না? আবার কিয়ারে বোয়া গরাই ন রাহে, ওর আরো ঘুমত অইলে চোক্কুন বাঁধি দিস, হইয়ে না? এইল্যা যদি নিয়ম থাকে, একজন ঘুম গেলে আরেকজনে হইবো দে, তুই আঁরে এক্কা সময় গরি আঁরে ঘুমত ধরলে চোক্কুন বাঁধি দিস। তো ইতারে হনে বাঁধি দিবো? তো হয়তো আরেগ্গুয়ারে আইবো, তো ইতারে হনে বাঁধি দিবো? এন গইত্তে গইত্তে শেষ অই দে, একজনত্তুন ঘুম ন যাইয়ে তা যাগই ফরিবো। কিন্তু আল্লাহ কেন সিস্টেম গরি গেছে, অয়া? অ বন্দা, তুই যেত্তে ঘুম যাইবার লাই গেইয়স, ঘুম আইয়নর সাথে সাথে তোত্তুন নিজত্তুন নিজে বাঁধি দিয়া ন ফরের, অটোমেটিক চোখ বাঁধি গিয়ই। আবার নমরুদ্দের নাকদি উগ্গুয়া লেং মশা গল্লিল দে মরি গেইল গই। এদুন মশা তার হামসাবার গুরাত ঘুরের দে, উগ্গুয়া ইন্দি ন ঢুকের গা। জাগা নাই। الحمد لله. الحمد لله وكفى وسلام على عباده الذين اصطفى. والصلاة والسلام على رسوله المجتبى. خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا. وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا. كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الرحمن، علم القرآن، خلق الإنسان، علمه البيان. صدق الله مولانا العظيم. وقال سيدنا رسول الله صلى الله عليه وسلم: تبرك بالقرآن، فإنه كلام الله تعالى وخرج منه. وقال سيدنا رسول الله صلى الله عليه وسلم: من قرأ القرآن وعمل بما فيه ألبس والداه تاجا يوم القيامة، ضوءه أحسن من ضوء الشمس لو كانت في بيوت الدنيا. فما ظنكم بالذي عمل بهذا؟ أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كما صليت على سيدنا إبراهيم وعلى آل سيدنا إبراهيم، إنك حميد مجيد. اللهم بارك على سيدنا محمد وعلى آل سيدنا محمد، كما باركت على سيدنا إبراهيم وعلى آل سيدنا إبراهيم، إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী চট্টগ্রাম জেলাধীন লোহাগাড়া উপজেলার অন্তর্গত উত্তর মাইজবিলা শাহ জব্বারিয়া জামে মসজিদ ও আল খলিল হিফজুল কোরআন মাদ্রাসার সালানা জলসা বার্ষিক সভা, হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম এজতেমা, গুরুত্বপূর্ণ সমাবেশ। আল্লাহ পাক রব্বুল আলামিন আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, আজিয়ার এই বার্ষিক সভা উপলক্ষে প্রায় শেষ পর্যায়ে আই আঁরারে একত্রিত অইয়েরে কিছু দ্বীনি মুজাকারা গরিবার সুযোগ গরি দিয়ে, প্রত্যেকে আল্লাহর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁর আগদি সুদূর ঢাকা থেকে আগত জননন্দিত মুফাসসিরে কোরআন হযরত মাওলানা মুসাদ্দিকুল মাওলা সাহেব হাফিজাহুল্লাহু তাআলা ওয়া রাআহ অত্যন্ত গুরুত্বপূর্ণ বয়ান অনরার সামনে পেশ গরিগন। যা বয়ান অইয়ে, সামনে যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আঁরা যারা হাজির অই, উপস্থিত অই, আজিয়ার বৈঠক্কো আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনার কাফফারা বানাই দোক। আমিন হন। মাহফিলরে কবুল গরুক। এই মাহফিলর উসিলায় পুরা এলাকার উঅর, এলাকাবাসীর উঅর আল্লাহর রহমত, শান্তি নাজিল গরুক। অনরা প্রত্যেকেই জানন, ইয়ান এক্কান মসজিদ এবং নবপ্রতিষ্ঠিত নুরানি এবং হিফজ বিভাগ, ইনরে সামনে লইয়েরে আজিয়ার সভা। কোরআনে মজিদর সুপ্রসিদ্ধ উগ্গা সূরা, সূরার নাম অইয়েদে সূরাতুর রহমান। এই সূরায়ে রহমানর আঁই শুরুর তিন্ন চাইরগো আয়াত অনরার সামনে তেলাওয়াত গরি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগরগোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন মুখতাসর সংক্ষিপ্ত দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিব। সূরার নাম অইয়েদে সূরাতুর রহমান। রহমান ইয়ান অইয়েদে আল্লাহর এক্কান গুণবাচক নাম। আল্লাহ ইবা অইয়েদে আল্লাহর সত্তাগত নাম, জাতি নাম, ইসমে আজম। এই ছাড়া আল্লাহর গুণবাচক আরো 99 নাম আছে। হাদিস শরীফর মইধ্যে আছে দে, যারা আল্লাহর এই নাম ইন মুখস্থ গরিবো, আল্লাহর মুহাব্বত লই, দাখালাল জান্নাহ, আল্লায় তারারে জান্নাতত প্রবেশ গরাইবো। সুবহানাল্লাহ। আল্লাহর যত গুণবাচক নাম আছে, তার মধ্যে সবচেয়ে সেরা নাম অইলদে রহমান। রহমান শব্দর অর্থ অইলদে সীমাহীন দয়ালু। ব্যাপক দয়ালু। এই ছাড়া আরোগ্গা শব্দ আছে, ইবা অইয়্যে দে রহিম। রহিম শব্দর অর্থ অইয়্যে দে বিশেষ দয়ালু। রহমান শব্দর অর্থ কি হইলাম দে বাপ? অসীম দয়ালু, সীমাহীন দয়ালু। রহিম শব্দর অর্থ কি হইলাম দে? বিশেষ দয়ালু। তইলে এবার আইয়্যো। রহমান হয় দে যিবায় দুনিয়াত আল্লারে মানইয়া ন মানইয়া, মুসলমান, হিন্দু, বৌদ্ধ, খ্রিস্টান, ইহুদি, মগ, চামার, হামার, পৃথিবীত যত জাতি আছে, বেগ্গুনরে সমানভাবে যিবায় লালন পালন গরে দুনিয়াত, ইবার নাম রহমান। গরের না? আঁরাত্তু বারা ইতারা আরো বেশ ন গরে? আঁরা যারা আল্লারে মানি, এক অক্ত হাইলে আর এক অক্তর গান চিন্তা গরা ফরে। আর ইতারা এক অক্তর মইধ্যে ফাঁচ অক্তর হানা নষ্ট গরি ফেলের, বেইমান অলে। কিয়া? হদে ইয়ান দুনিয়া দে তাল্লাই, দুনিয়ার মইধ্যে আল্লায় বেগ্গুনরে সমানভাবে লালন পালন গরিবো। কিয়া আল্লায় দুনিয়ার মইধ্যে রহমানর পরিচয় দিয়ে। আল্লায় যদি উগ্গুয়া নিয়ম গরি দিতো, এই সূর্য ইবা আল্লায় বানাইয়্যে দে পৃথিবীত্তুন 9 কোটি 30 লক্ষ মাইল উঅরে, বিজ্ঞানী অলে হদ্দে, 13 লক্ষ গুণ বড় সূর্য। ইবা আঁই উদ্দা অনে রুটির নান দেইদ্দি, রুটি ফান নয় তো। পৃথিবীত্তুন 13 লক্ষ গুণ বড়, 9 কোটি 30 লক্ষ মাইল উঅরে। এত বিশাল সূর্য তামাম পৃথিবীরে আলোকিত গরিগিয়ে। এহন আল্লায় যদি এক্কান কানুন নিয়ম গরি দিতো, এই যারা যারা আঁরে ন মানস, there is no god হস, আল্লাহ বলতে কিছু নাই হস, নাস্তিক অল, বেইমান অল, হিন্দু, বৌদ্ধ, খ্রিস্টান, ইহুদি, নাসারা, হাসারা, যত জাতি আছস, যারা যারা আঁরে ন মানস, তরা হনকিয়ে সূর্যর ফঅর ন ফাবি, ইতারার এডে আঁধার, শুধু ইমানদারর এডে ফঅর, এইল্লা উগ্গুয়া সিস্টেম আল্লায় চাইলে গরিত ফাইত্তো নে ন ফাইত্তো? গরিগিয়ে নে? ন গরে। ফঅর বেগ্গুনে ভোগ গরের। আবার জবিন্নান চঅ চাই। কেন আদর গরিয়েরে নরম গরি বানাইয়্যে জবিন ইয়ানিয়ে। একই জবিন। কিন্তু এডে অক্কল জাগাত অক্কল দাম নয়। হদিনত ফানজেরি, আর হদিনত 22 নম্বর, আর হদিনত 16 নম্বর, আর হদিনত মগিসিয়ন। এইল্লা ন? ইন আল্লার নিয়ম এইল্লা দে। জবিন এক্কান। এন নরম ন বানাই দিয়ে যাতে বন্দা আঁডি ন ফারে। ফানির নেন যদি বানাইলে এডে কি বেগ্গুন আঁচুরাত থাআ ফরিবো দে আজীবন। আবার এন দরো ন বানাই দিয়ে লুয়ার নান যাতে গরি বন্দায় সইয়র দানা উদ্দা আলু খেতি গরি ন ফারে। দরো বানাইলে ফাইত্তো না? আল চইত্তো ফাইত্তো না? এক গজা গরু ফাল হাইবো। কিন্তু আল্লায় এন দয়ালু দে। জমিন্নান বানাইতে এন গরি বানাইয়্যে দে। এন ধৈর্যশীল জবিন। পৃথিবীত আল্লার সৃষ্টি জগতত জবিনত্তুন ধৈর্যশীল আর কিছু নাই। ঘর বানাইলেও, ঘর বানাইলেও গাত কুরিলে কিছু ন হর, মসইদ বানাইলেও কুরি ফেলাইতে কিছু ন হর, ফেহানা বাঁধেদ্দেও কিছু ন হর। আবার জবিনর মইধ্যে স্যান্ডেল দি উরেদ্দেও জবিনে কিছু ন হর। ন হদ্দে নয়, আল্লায় ন হইবল্লাই অর্ডার দিয়ে দে। আল্লাহ হদ্দে, বন্দা, তরে বানাইয়্যি দে আঁল্লাই, আর তামাম পৃথিবীর সব কিছু বানাইয়্যি দে তর খেদমত গরিবল্লাই। আর নইলে অনে চঅন না। জবিনত্তু হনদিন ফুসার লইয়্যো না? এডে সঁই খেতি গরো না? চঅ কিয়া ন গরো? অনে ন গরন, তে এডে গরো না এলাকা? সঁইয়র দানা ইবা যেঁত্তে রুইয়্যে। চাইয়্যো ইয়া। আল্লার কারিগরি বিজ্ঞান। সঁইয়র দানা যেঁত্তে রুই দিয়্যে, চারা উগ্গুয়া জ্বালাইয়্যে। জ্বালাইয়েরে সঁইয়র দানা যিবা রুইয়্যে, দানা ইবা ফাতাল্লাই বাজিয়েরে আবার উডি যাগই। খিয়াল গরিয়্যো না? কিয়া জবিনে হজম গরি ন ফারে দে। আবার ইন্দি ইবা ঘরর মইধ্যে আত্তিন এক্কান দিয়ে দে লুয়া, মেডির তলে, হতন বাদে বলে মিনি মিনি গরের। মিক্কারে ডেগেইয়ে, উডা আঁর ঘরর বল ন জ্বলের দে এক্কা চা চাই, এন ইয়ে হদ্দে আত্তিন দুর্বল অইয়ে দে, আত্তিন দুর্বল অইয়ে মানি নুয়া ইয়ান মেডিয়ে হাই ফেলাইয়ে দে। তো মেডিত্তু ফুছার ন লইবা নে, কিরে উডা তুই এন বেকুব কেন? সইয়র দানাত্তু আরো হাজার গুণে লুয়া ধরে ন নে, তুই লুয়া হাই ফেলাইত্তাল্লি সইয়র দানা কেন হালি? وفي الأرض قطع متجاورات وجنات من أعناب وزرع ونخيل صنوان وغير صنوان يسقى بماء واحد ونفضل بعضها على بعض في الأكل إن في ذلك لآيات لقوم يعقلون. আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে বন্দা, তুই আঁরে কেনে অস্বীকার গরর, আঁরে কেনে ন মানর? এক্কা গরি গভীরভাবে চিন্তা গরিয়েরে চা না। এই যে মেডির মইধ্যে বসবাস গরর, মেডি ইয়ানর ভিতরে সইয়র দানা রুলি, লুয়ো আত্তিন দিলি, লুয়া ইয়ানরে মেডিয়ে হাই ফেলার, সইয়র দানা ইবারে ভূমি গরি দের। কিয়ল্লাই? আল্লায় জমিনরে নির্দেশ দিয়ে দে, হে জমিন খবরদার, লুয়া আঁর বন্দায় ন হায়, ফুঁতাইয়েরে তুই হাই ফেলা গই। খবরদার, সইয়র দানা আঁর বন্দায় হাইবো, সঁই হাইবো। যিবা তর হাঁছে রুই দিয়ে, ইবা আঁর বন্দায় তরে হাবার দিয়ে দে নয়, আমানত দিয়ে দে। অতএব আমার বন্দার আমানত আমার বন্দার হাঁছে ফিরাই দিবি। সুবহানাল্লাহ। برگ درختان سبز در نظر هوشیار، هر ورق دفتریست معرفت کردگار. আল্লাহ হদ্দে বন্দা, ইন বেগ্গিন বানাইয়্যি দে তল্লাই। কিন্তু এহন প্রশ্ন তো আইযার কি দে, আঁরে কিয়ল্লা বানাইয়্যে? হয়তো জোয়াব এব্বে সুজা নয় নে। Free fire game খেলা হাইবল্লাই। আঁরে বানাইয়্যে দে ক্রিকেট খেলা হাইবল্লাই। আঁরে বানাইয়্যে দে ইস্কনর দালালি গরিবল্লাই। আঁরে বানাইয়্যে দে কিয়ল্লাই? সময় নষ্ট গরি গরি টেলিভিশনর দোয়ানর সামনে বই থাইবল্লাই। হ্যাঁ না? না। یہ زمیں میرے لیے، یہ آسماں میرے لیے۔ یہ زمیں میرے لیے، یہ آسماں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے۔ برگ بر میرے لیے ہے، ہر ثمر میرے لیے، ہر چمن میرے لیے، ہر گلستاں میرے لیے۔ ایک میری دم سے ہے اس بزم عالم کا فروق، ایک میری دم سے ہے اس بزم عالم کا فروق، وقت خدمت ہے یہ سب کون و مکاں میرے لیے۔ میرے ہستی میں ہے مضمر ہستی عالم کا راز، ہے یہ سب ایجاد شور کن فکاں میرے لیے۔ حرکت افلاک انجم دور شمسی کا نظام، چل رہا ہے دیر سے یہ کارواں میرے لیے۔ کیوں نہ ہو روز ازل سے ہو چکی تقسیم کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ আল্লাহ হদ্দে বন্দা, তোরে বানাইয়্যি দে আঁল্লাই, আর তামাম পৃথিবী বানাইয়্যি দে তোর গোলামি এবং দাসত্ব গরিবল্লাই। সুবহানাল্লাহ। এতল্লা বন্দা, কুরআন শরীফত সূরা ওয়াকিয়াত হদ্দে, أأنتم تزرعونه أم نحن الزارعون؟ أفرأيتم ما تحرثون؟ أأنتم تزرعونه أم نحن الزارعون؟ ও বন্দা, তুই চাষ গরদ্দে নে নাশ গরদ্দে? বন্দা চাষ গরেদে নে নাশ গরেদে? চাষ নয়, নাশ। কেনে? গুরা ফোয়া উগ্গা যদি মুড়ি হদুন ফুঁড়ো ছিঁড়ে, ঝর ফরি গিয়ে দে উডান ফুঁড়ো গিয়ই, ফোয়া উগ্গা কেনগরি ঘরত্তু মুড়ি হদুন লইয়েরে ফুঁড়ো ছিঁড়ের। তো বাফে কি হইবো? এই, নাশ কা গরর ওডা হাইবার জিনিস? ফুঁড়ত কা ছিঁড়র, এন ন হইবো? ন হইবো? গেইল ন দিবো? গুরা ফোয়ায় যদি মুড়ি হদুন ফুঁড়র মইধ্যে ছিঁড়িলে ইয়ান যদি নাশ অয়, এন মহঙ্গা জ্বালা ধান হদুন ফুডত ছিডদ্দে, ইয়ান শাস কেন অইবো, ইয়ানো নাশ ন অইবো না? ইয়ানো নাশ ন? নাশ। বন্দায় গরিগ্যে দে নাশ, বন্দার নাশ ইনত আসল শাস গরিগ্যে দে আল্লাহ। কুরআনত ইয়ান হদ্দে। أفرأيتم ما تحرثون أأنتم تزرعونه أم نحن الزارعون. ও বন্দা, তুই গরিগ্যস যে নাশ, তোর নাশ ইয়ানরে আঁই আল্লায় শাস গরিগ্যি দে। সুবহানাল্লাহ। কেনে? সব জ্বালা বিছানার মইধ্যে যাইয়েরে ধান হদুন ছিডি আইয়্যে। এডে গেছ হন্না উঅর মিক্কা ফরিগ্যে, হন্না নিচর মিক্কা ফরিগ্যে চাইয়ে না? আর দোহা লাগে যাইয়েরে যে ধান ফেলাই আইস্যে, হেলাইল্যা বর ফোয়া, দোহালিক্কা, ইতে যাই জ্বালা বিছানার মইধ্যে ধান হদুন ছিডের, এনগরি গরি। মাইনষে হদ্দে, ওডা কিরে? মহঙ্গা ধান হদুন গো ফুডত ছিডি বরবাদ গরর। তোরা, তুই শাস গরির দে, শাস না নাশ? এবার যদি এন অইতো, ও এক পাডি ধান ফেলাইয়েরে, দুর্ভিক্ষ যন্ত্র দিয়েরে, মানুষ শুধু চোগে হম দেইলে ও চশমা আইন কুলাই দেই, এতর ফাওয়ারি হদিন আইনা তাহে ও। গুরা লেহা তেহা চা ফইল্লে আইনা ইয়ান দি চাই। ওরে থরথরি অক্ষর। আল্লায় যদি হইতো, এই তোরা যারা ধান ফেলাইয়স, বেগ্গুনে এক ফাডি ফেলাইয়েরে, এবার দুর্ভিক্ষ এক্কান যন্ত্র আইনা দিয়েরে চা, গেছ হন্না উঅরে ফরিগ্যে, হন্না নিচে ফরিগ্যে। গেছুন বেগ্গুন উঅরে উডে ফাঙ্গরি গরি দে হইলে, ধইত্তে মত্ত গেছ ইন বাঁই ন যাইবো? বাঁই গেলে আর ন উডিবো। এই মিক্কা ফরিগ্যে দিবা, এই মিক্কা উডিবো সারা, উঅর মিক্কা ফরিগ্যে দিবা, উঅর মিক্কা উডিবো। এইল্যা যদি এক্কান সিস্টেম থাইতো, দুনিয়াত কে ধান খেতি গইত্তো না? এক ফাডির ইন উল্ডাইতো তো গিয়া গইত্তে গইত্তে গুটা সমাজ যাইবো, গরিবো হঁত্তে। কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বন্দা, তুই গরিগ্যস যে নাশ, আঁই আল্লায় গরিগ্যি দে আসল শাস। তুই তো ধান হদুন ফুডর মইধ্যে ছিডিয়েরে আগিস গই। আঁই আল্লায় যিবা গেছর মিক্কা গেইয়্যে ইবাত্তুনো, যিবা উঅর মিক্কা গেইয়্যে ইবাত্তুনো, গেছ যিবা বাঁই গেইয়্যে ইবাত্তুনো, গম আছে দে ইবাত্তুনো, ফত্যেকটা ধানত্তুন আঁই আল্লায় নশা ফাডাই ফাডাই রুয়া নেলাইয়্যি, রুয়া ইন আবার আরেক জাগাত হস্তান্তর গরি তুই রু দিয়েরে আইস্যস গই। এত্তুন আঁই আল্লায় ধান ভরিয়েরে তরে দুনিয়ার মইধ্যে রিজিকর এন্তেজাম গরিগ্যি। ইন কি বন্দায় গরিগ্যে দে নাকি আল্লায় গরিগ্যে দে, হঅ চাই? پالتا ہے بیج کو مٹی کی تاریکی میں کون؟ ডক্টর ইকবাল হদ্দে, আল্লার ফরিচয় দেদ্দে। پالتا ہے بیج کو مٹی کی تاریکی میں کون، کون دریاؤں کی موجوں سے اٹھاتا ہے سحاب، کون لایا کھینچ کر پچھم سے بادِ سازگار، خاک یہ کس کی ہے، کس کا ہے یہ نورِ آفتاب، کس نے بھر دی موتیوں سے خوشۂ گندم کا جیب، موسموں کو کس نے سکھلائی ہے خویِ انقلاب۔ আল্লাহ হদ্দে, বন্দা, আঁত্তুন তোর ফতি দয়া আছে দে, মায়া আছে দে, আন্তরিকতা আছে দে, মহব্বত আছে দে, এতল্লাই নিজ দয়ায় আঁই তোরে বানাইয়্যি দে না, নাকি তুই আঁরে হইলি? আঁরারে আল্লারে বানাইতো হইয়্যি নে? এইল্যা আইস্যে নাকি হনো দিন? ও আল্লাহ, আঁরা ফেসবুকত দেইক্যি দে তুঁই বলে বউত কিছু বানাইবা, আঁরারে এক্কা বানো। হইয়্যি নে? আইচ্ছা, বানর বানর চাইয়্যো আবার গরু ছঅল বানাইবা, মানুষ বানো। হইয়্যি নে? মানুষ বানাইয়্যো বানাইয়্যো চাইয়্যো আবার হিন্দু, বৌদ্ধ, খ্রিস্টান, ইহুদি, নাসারা, মগ, চামার, হামার, দামার ইন বানাইবা, আঁরারে এক্কা ইমানদার বানো। হইয়্যি নে? আবার ইমানদারর মইধ্যে আজার ডইল্যা ইমানদার আছে। নূহ ফাইগাম্বরর উম্মত, মুসা ফাইগাম্বরর উম্মত, ঈসা ফাইগাম্বরর উম্মত। ও আল্লাহ, আঁরারে এক্কা শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানো, হইয়্যি নে? হদিগ্গিন নিয়ামত হঅন ছাড়া দিয়ে চঅয়া। এব্বে খুঁজন ছাড়া। কিয়া? আল্লাহ হদ্দে, আঁত্তুন তোঁয়ারার ফতি বেশি দয়া। এই বেশি দয়া দে ইয়ানর মানি রহমান। সুবহানাল্লাহ। এতল্লা আল্লাহ হদ্দে, আঁই দুনিয়ার মইধ্যে বেগ্গুনরে সমানভাবে দয়া গরি। এমন দয়া ফিথিবীত আর কিয়ে গরিত জাইন্তোও নয়, কিয়ে গরিত ফাইত্তোও নয়। ফারিবো না? মায় ফোয়ারে মহব্বত গরে, বাফে ফোয়ারে মহব্বত গরে, নেত্রীয়ে কর্মীরে মহব্বত গরে, বড় ভাইয়ে ছোড ভাইয়রে মহব্বত গরে, বেগ্গিনত স্বার্থ থাহে, বেগ্গিনত। মায় মহব্বত গরে, ঘুমে ধরি গিয়ই, ফোয়ায় দুধল্লা হাঁদের দে, মা হই ন ফারে, হোশ মিল্লে অয়, ফোয়া ইবা 15 মিনিট মান হাঁদের, বেশ ঘুমে ধরি গিয়ই। বাফেও মহব্বত গরে, কিন্তু বাফে যেঁত্তে এদ্দিন হঅদ্দে উডো নোয়া বাজার যাইয়েরে এক্কা গরি আনলাই দুয়া ওষুধ আনগই, অর ন ফাইরগেম। ও মারো মা, হাই হাইয়েরে উডা নশ গরদ্দে, ন ফাইরগেম বলে। তার ফরদিন হঅদ্দে উডা এক্কা গরি বিলত যাইয়েরে গরু এক্কা লইয়া আগই, হঅদ্দে ন ফাইরগেম। গুস্সা উডি গিয়ে। চটকানা দিয়ে, এক্কা হতা ন ধরে। আরেকদিন হঅদ্দে আইচ্ছা এক্কা হাম গর, দোয়ানত যাইয়েরে আনলাই উগ্গো রুটি লইয়া আগই, হঅদ্দে ন ফাইরগেম। এদ্দুরত গেঁডি চাই ধরিয়েরে মাইরগেম আলা। যা, আঁর ঘরত আর ন আইস। হইবো নে ন হইবো? একবার, দুইবার, তিনবার। বাফে ফোয়ারে মহব্বত গরে, দুইবার হতা ন ধইল্লে, তৃতীয় বারত গেইট্টাত ধরি বাইর গরি দে। নেত্রীয়ে কর্মীরে মহব্বত গরে, এন মহব্বত গরে দে, এক্কুবারে মন্ত্রীর পিএসর বালুশর নিচে 4000 কুটি টিঁয়া। ন? ন, ন? পিএসর বালুশর তলে যদি 4000 কুটি টিঁয়া অই যায়, 400 কুটি না? 400 কুটি যদি অই যায়, মন্ত্রীর তো হশ কুটি আছে, এবার হিসাব গরি চঅ। দেইক্কো নি? মহব্বত গরি দে অইয়ে দে নয় টিঁয়ালা? হ্যাঁ? কিন্তু ইবা হইল্লা মহব্বত? যেত্তে নাকি কঠিন বিপদর সম্মুখীন অই গিয়ে, ছাত্র জনতার আন্দোলনর চাফত ফরি গিয়ে, নেত্রীয়ে বেগ্গুনরে বিপদত ফেলাইয়েরে নিজর গায়ে নিজে আস্তে গরি গেইয়ই। ওয়াজ ন বুঝর ফান। মহব্বত ইবা বুইজ্জো নি? বন্ধুয়ে বন্ধুরে মহব্বত গরে, এন মহব্বত। একজনরে ফেলাই একজন উগ্গা চাও ন হায়। আতিক্কা চা উগ্গা টিঁয়া থাইলে দোয়ানত যাইয়েরে কি হয়? এই, উগ্গা চা দে, উগ্গা হাইল্লা কাপ দে। হাইল্লা কাপ কিয়ল্লা? দেইক্কো নি? ভাগ গরি হাইবো দে, তারফরে বন্ধুরে ফেলাই বন্ধু ন হার, এইল্লা দুস্তিয়ালি। কিন্তু আতিক্কা যেত্তে এক্কান ভুল বুঝাবুঝি অইয়ে, বন্ধু হঅদ্দে নয়। নম্বর ব্লক লিস্টত, Messenger block, WhatsApp block, সাম্মাসাম্মি অইলে খরচ গরি যাগই, কিয়ল্লা কিয়াই ন মাতে, ইবা অইয়ে দে বন্ধুর মুহাব্বত। পাক পরওয়ারদেগারে আলমে কি হঅর? اگر با پدر جنگ جوید کسی، শেখ সাদী বুঝার দে আল্লার মুহাব্বত। اگر با پدر جنگ جوید کسی، پدر بی‌گمان خشم گیرد بسی، وگر خویش راضی نباشد ز خویش، چو بیگانگانش براند ز پیش، وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار، ولیکن خداوند بالا و پست، به عصیان در رزق بر کس نبست. دو کونش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم. ادیم زمی سفرهٔ عام اوست، چه دشمن بری خانهٔ غماچه دوست. আল্লাহ হদ্দে বন্দা, দুনিয়ার মুহাব্বত বেগ্গিন চা, বেগ্গিন তুই হাই চালি, বুঝি চালি, কিন্তু আঁর মুহাব্বত্তান চা, তুই দৈনন্দিন জীবনত এদিগ্গিন নাফরমানি গরদ্দে, আঁই তোর রিজিক বন্ধ গরি ন দি। বন্ধ গরি না? আরো আশ্চর্য চঅ। সারা রাইত উঠিয়ে বন্দায় নাফরমানি গরি গিয়ে, মোবাইলর মাধ্যমে গরি গিয়ে, ইনডাইরেক্ট গরি গিয়ে অথবা ডাইরেক্ট গরি গিয়ে নাফরমানি গরিয়েরে রাতিয়া ঘুম যাইবল্লা গেইয়ে, গালত আড্ডি টা ন ফরে, হানত মেডা দিয়া ন ফরে, নাকত টিস্যু দিয়া ন ফরে, বুঝলি না? আবার কিয়ারে বোয়া গরাই ন রাহে, ওর আরো ঘুমে ধইল্লে চোক্কুন বাঁধি দিস, হইয়ে না? এইল্লা যদি নিয়ম থাকে, একজন ঘুম গেলে আরেকজনে হইবো দে, তুই আঁরে এক্কা সুঁই গরি, আঁরে ঘুমে ধইল্লে চোক্কুন বাঁধি দিস। তো ইতারে হনে বাঁধি দিবো? তো হয়তো আরেগ্গুয়ারে আইবো, তো ইতারে হনে বাঁধি দিবো? এন গইত্তে গইত্তে শেষ অই দে, একজনত্তুন ঘুম ন যাইয়ে তা জাগি ফরিবো। কিন্তু আল্লাহ কেন সিস্টেম গরি গেছে, অয়া? অ বন্দা, তুই যেত্তে ঘুম যাইবল্লা গেইয়স, ঘুম আইয়নর সাথে সাথে তোত্তুন নিজত্তুন নিজে বাঁধি দিয়া ন ফরের, অটোমেটিক চোখ বাঁধি গিয়ই। আবার নমরুদ্দার নাকদি উগ্গুয়া লেং মশা গল্লিল দে মরি গেইল গই। এদুন মশা তার হামসাবার গুরাত ঘুরের দে, উগ্গুয়া ইন্দি ন ঢুকের গা। জাগা নাই। বুড়া বুড়ি অলে এক্কা সামনে আইতো। অ দাদা, অনে এক্কা ইন্দি সামনে আইবেন না? অনে এক্কা গরি হষ্ট দিদ্দে এরি। উগ্গুয়া বুড়া মানুষ সামনে থাইলে আল্লাহর রহমত আইবো। অনে এক্কা ইন্দি যাইয়েন চাই। মাশাআল্লাহ। ইয়ত বইয়ন সুন্দর গরি আরামসে। নইলে এব্বে ইন্দি আইজন গই। তো দলি ইয়ত বইয়ন, ইয়ত বইয়ন। এনে বইয়ন, বইবল্লা হইদ্দে। ইয়ত বইয়ন। রাতিয়া ঘুম যাইবার সতি নাকদি মেডা দিয়া ন ফরের, হানত টিস্যু দিয়া ন ফরের। এদিক্কিন ফুলেডে থাইতো, উগ্গুয়া মুশা, উগ্গুয়া ফুক ঢুইক্কে নে এই ফইয্যন্ত। কিয়া ন ঢুকে, ইয়ানর জোয়াব তোয়াইলে আল্লাহর ফরিচয় ফাইবো। আল্লাহ ইয়ান বুঝাদ্দে। অ বন্দা চাইয়া, নমরুদ্দের মতো জালেম স্বৈরাচার, ইতে আঁল্লাই বেয়াদবি গরিগিয়ে, মানুষে মানুষ মাইত্তো চাই, নমরুদ্দে ডাইরেক্ট আল্লাহরে মাইত্তো চাইয়ে দে। হারে? বন্দায় আল্লাহরে মারিত ফারে নি? কিন্তু আল্লাহ কি গরিগিয়ে? নমরুদ্দারে ধরিগিয়ে দে কি দি? ইয়ান এক্কান আল্লাহর নিয়ম। উগ্গুয়া উসুল মনত রাইক্কো। দুশমন যত বড়, ধরে দে তত গুরা জিনিস দি। আবরাহা, বাদশা আবরাহার ইবায় আতি লইয়েরে আইস্যে দে আল্লাহর ঘর ভাঁইবল্লাই, উনরে মারিবল্লাই আল্লায় উট ফাটাইয়ে নাকি গুরা গুরা ফিঁয়ের গেফান হদুন ফাইক? ন? আবার মারিবল্লাই অস্ত্র যিবা ধরি দিয়ে ইবা কি? মুসুর ডাইল ফান বলে। কি ফান? আইচ্ছা, উগ্গুয়া মুসুর ডাইল যদি হনিকে আতির গাত মারে, হইতো ফারিবো নি বে? এক্কান ইট মাইল্লে হতা এক্কা গরি ফুরিবো। ইনজেকশন মাইগ্যে ফান। এডে মুসুর ডাইল ইবা কি অইবো? কিন্তু আল্লাহর কোরআনে কি হঅর? ফাজাআলাহুম কাআসফিম মাকুল। আসফে মাকুল হয় দে এডে গরু ফালে না? গরু খের হাইয়েরে, এডডা হাদি চাবার, আর এডডা হাদি সুস্সা হদি ইন্দি এক্কা এক্কা ন ফরে। এই ইনরে হয় দে আসফে মাকুল। অর্থাৎ আতি উনরে এই অবস্থা গরি ফেলাইয়ে দে আল্লায়। সামান্য কি দিয়েরে? মুসুর ডাইল ফান উগ্গুয়া ফাত্তর দিয়েরে। কি বুঝাইল দে? দুশমন যিবা যত বড় অইবো, আঁই ধরগিম দে তত ছোড জিনিস দি। নমরুদ্দে বড় দুশমন, ধরগি দে কি দি? শুধু মুশা? ল্যাং মুশা, কি মুশা? سوی او خصم که تیر انداختا، پشهٔ کارش کفایت ساختا، آنکه اعدا را به دریا در کشید، ناقه را از سنگ خارا برکشید. আল্লাহ হদ্দে আবরাহায় জুলুম গরিগিয়ে, আঁই এই জালেমরে ধ্বংস গরিগি দে গুরা গুরা ফিঁয়ের গেফান হদুন ফাইক দিয়েরে। নমরুদ্দে জুলুম গরিগিয়ে, এই জালেমরে ধ্বংস গরিগি দে লেঙ্গা মুশা দি। ফেরাউন্নে জুলুম গরিগিয়ে, এই জালেমরে ধ্বংস গরিগি দে ফানি দি। আবু জেহেল্লে জুলুম গরিগিয়ে, এই জালেমরে ধ্বংস গরিগি দে গুরা গুরা দুয়া ফোয়া দি। বিগত সরকারও মানুষ অলর উঅর জুলুমর শেষ পর্যায়ে গেইয়ই। আল্লাহ হদ্দে আঁই তারারে ধরগি দে কলেজর স্টুডেন্ট ছাত্র দিয়েরে। ইয়া যারা ক্ষমতাত আইবল্লাই চঅর, ব্যানার ট্যানার টাকর, শুভেচ্ছা টুভেচ্ছা জানর, ঈদ মুবারক টিদ মুবারক জানর, ইয়া খবর রাইস। যদি সাধারণ মানুষর উঅর জুলুম গরিগিয়স অয়, গতবারর গুন কলেজর ফোয়া দি ধরিগিয়ে, তরে প্রাইমারি স্কুলর ফোয়া দি ধরিবো দে। سوی او خصم که تیر انداختا، پشهٔ کارش کفایت ساختا، آنکه اعدا را به دریا در کشید، ناقه را از سنگ خارا برکشید. قادرا قدرت تو داری بر کمال، أنت حسبی أنت ربی ذوالجلال. আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বন্দা, আঁই হত বড় দয়ালু চাইয়া, রাইত্যো উঠিয়া নাফরমানি গইল্লি, মোবাইলর মাধ্যমে গইল্লি, ডাইরেক্ট গইল্লি, সমস্ত নাফরমানি বেগ্গিন গরি তুই যেঁত্তে রাতিয়া ঘুম যাইতো গেইয়স, আঁই যদি উগ্গুয়া মুশারে অর্ডার দি তোর নাকদি ঢুকিলে তোর জীবন শেষ ন অয় নে, হানদি ঢুকিলে তোর জীবন শেষ ন অয় নে? কিন্তু আমি আল্লাহ এত বড় দয়ালু দে, অ বন্দা, তরে এত মুহাব্বত গরি দে, সারা রাইত নাফরমানি গরি গেইজ্জে বন্দা ইবারও ফেরেশতার মাধ্যমে আঁই তরে সমস্ত পোকামাকড়ত্তুন হেফাজত গরি। আন্দোলনে ওয়ান টুর দিয়া ফা। উগ্গুয়া মুশারে হই দিলে অই যার গই, অথবা উগ্গুয়া বুলা ফুকরে হইলে অই যার গই। ইবা আস্তে আস্তে এরে এরে হানদি ঢুকিবো। অথবা অই থাইক্কে দে গালত এডে হন আত দিয়া ন ফরে। কিন্তু কিছু ন ঢুকের। মুছা ইবা ছয়, আর গালর এত্ত জাগা ইয়ান ন দেহের, অইতে হান চাবার গুরাত আইয়েরে মাতের। ন? তো এদিক্কিন ইন বেগ্গিন আল্লায় গইর্গে দে, আল্লাহ দয়ালু দে ন? তো আঁরা যদি হনিক্যা এন হই, হদ্দে আল্লায় আঁরে কি দিয়ে, কিছু ন দে। বেগ্গিন হদ্দে সিদ্দারত দিয়ে দে। কেন? হদ্দে ইতার মইধ্যে রোডর মইধ্যে গাড়ি আছে, বিলর মইধ্যে জবিন আছে, ব্যাংকর মইধ্যে টিঁয়া আছে, মাথার মইধ্যে চুল আছে, গালর ভিতর দাঁত আছে, শরীরত গোস্ত আছে, বেগ্গিন ইতার হতানে আছে, আঁত্তু কি আছে? কিছু নাই। বউত মানুষ এইল্লা হয় নে ন হয়? হদ্দে আল্লায় আঁরে কি দিয়ে? কিছু ন দে হদ্দে বন্দা ইবারে যদি 1 মিনিটর লাই অক্সিজেন বন্ধ গরি দিলে, ইতে কি দিয়ে ন দিয়ে ইয়ান হইবল্লা বাঁচিও থাইবো না। মানুষ উগ্গাত্তু বলে ঠেঙর সেন্ডল নাই। উইদ্দা ঠেঙে আঁডের। এইল্লা বউত মানুষ উইদ্দা ঠেঙে ন আঁডে না? তা আঁডি আঁডি দি মনে মনে খুব দুঃখ গরের। আজি আঁত্তু টিঁয়া ফইসা নাই দে, এজ্জুর সেন্ডল কিনি ন ফারি। টিঁয়া ফইসা থাইতো বলে এজ্জুর দামি চাই সেন্ডল কিনতাম। সেন্ডল নাই। আঁডি বইস্যে দে আরো ইডর হানা টানা ফইল্লে উ গরি উডে, দুঃখ অইয়ে দে। হদ্দুর যাইয়েরে দেহের দে মানুষ উগ্গাত্তু ঠেঙত নাই। ইতাত্তু কি নাই দে? সেন্ডল নাই দে। ইতে আঁডিত ফারের। আর উগ্গা ইবার ঠেং দুনিয়ান নাই দে, ওই ক্যাচ গাছর গিয়া হদিন দে দে, স্টিলর, ইন্দি ধরি ধরি আঁডের। ইতে বলে দেহনর সাথে সাথে সিজদাত পড়ি। صد هزارا شکر تیرا اے میرے پروردگار، صد هزارا شکر تیرا اے میرے پروردگار، لطف تیرا بے کران و فضل تیرا بے شمار، لطف تیرا بے کران و فضل تیرا بے شمار۔ মানুষ ইবা সেন্ডল নাই দে মানুষ ইবা যাইতে যাইতে দেহের দে মানুষ উগ্গাত্তুন ঠেঙত নাই। আল্লার হাঁছে সিজদাত ফরি হাঁদের, ও আল্লাহ, আঁত্তু তো শুধু সেন্ডল নাই দে, হমাসম ঠেং তো আছে, বন্দা ইবাত্তু ঠেঙত নাই। ইবা হিসাবে অনে আঁরে বউত বড় নিয়ামত ন দঅ, আঁই ফইলা ন বুঝি দে। এন হইয়েরে আল্লার দরবারর মইধ্যে কান্নাহাটি গরের, সুবহানাল্লাহ। এতল্লা রহমান মানে কি হইলাম তো মনত থাইবো না? সীমাহীন দয়া। কেন কেন গরি দয়া গরে, ইন বুঝাই দে তো নি। কেন কেন গরি দয়া গরে। আর রহমান, ইয়ার ফরে? ইয়ার ফরর আয়াত হ। আল্লামাল কুরআন, সীমাহীন দয়ালু আল্লাহ কুরআনর শিক্ষা দিয়ে। খলাকাল ইনসান, মানুষ বানাইয়ে। তইলে এডে তিন্নান জিনিস লঅ। ও মাইজবিলাবাসী, এই সুরার আয়াতর তিন্নানত্তু, তিন্নো আয়াতত্তু তিন্নান জিনিস লঅ। 1 নম্বর লইবা দে রহমান, 2 নম্বর কুরআন, 3 নম্বর ইনসান। হবা নাই? 1 নম্বর শুধু রহমান হ, 1 নম্বর, 2 নম্বর, 3 নম্বর। রহমান মানি কুরআন, মানি কুরআন শরীফ, ইনসান মানি মাশাআল্লাহ। তাহলে তো কুরআন বুঝো। আর রহমান, রহমান মানি আল্লাহ, কুরআন মানি কুরআন, ইনসান মানি অইলদে ইনসান। তইলে এবার আইয়ো চাই, অতি দয়াময় আল্লাহ, যিবায় কুরআন শিক্ষা দিয়ে, যিবায় মানুষ বানাইয়ে, আগদি রহমানর হতাগা হইল, মাজদি কুরআনর হতাগা হইল, শেষদি ইনসানর হতাগা হইল। বস, শুধু এই জিনিসখান বুঝাইয়ুম দে। আগদি হইয়ে দে। ও হতা এডে দুয়ারাই ফেসাল লইতে পারে না? পারে না, বা বেয়াদবি ন দে। অনরা বেগ্গুন মুরব্বি মানুষ। আল্লাহ, আক্কল, আবার তাঁই ধ্বংস অই যাইবো। তাহলে বেয়াদবি ন দে, এনে ফুসার লইতে গিয়ার লাইবো। হতা যদি হোয়া বোলার মধ্যে ফুনিলে এক্কা মনত তাই এতার লাইবো। আঁই হন অনরারে শিখাইতো আইস্যি দে নয়, অনরাত্তু কিছু শিখতো আইস্যি দে। আঁই হন শিখাই নয়। আঁই এক্কু বড় গুনাগার। এডে নেককার অল আছন দে, অনরার ফুঁয়ার আত তুলিলে আল্লাহ হন আঁর গুনাইন মাফ গরি দিবো নি, এতাল্লা দুঁর দে। আঁর ভাই মাওলানা মাহমুদুল করিম সাহেব আঁরে যেত্তে দঅত দের, তো আঁই হইদ্দুম আঁই ইক্কা হনো সময় ন যাই। তারফরে অনে যেঁত্তে হইয়ন, হিম্মত গরি যাইয়্যে না। আর নইলে এডে কি ন আইয়ি, আঁরার মৌলভী আয়াতুল্লাহ সাব আছে দে, ইতারার বাড়িত আইস্যি, শাহাবুদ্দিনর ঘরত আইস্যি, হতম ইক্কা ন আইয়ি। এতল্লা অনরা আবার ইয়ান বেয়াদবি ন ধরিবো। এনে ফুছার লইদ্দে হনো শিখাইবল্লাই নয়, আঁই শিখিবল্লাই। এডে আগদি হইয়্যে দে হার হতা, মাঝদি, শেষদি, কিয়া? অ চঅ, ইয়ান বুঝো আগে। ইয়ান কি? ইয়ান কি? এই দুইয়ান হাবর যদি এক্কানল্লা এক্কান লাগাইতো চাই, মাঝদি কি দিয়া ফরিবো? ফাম ন? ফাম দিলে দেই যাইবো। কি লাইবো? গাম। তইলে গামর মইধ্যস্থতায় এক্কান হঅস আর এক্কান হঅসল্লা লাগে, সম্পর্ক অয়। আবার গাম ইন দিয়েরে দুইয়ান ইট লাগাইত ফারিবা নে? দুইয়ান ইডর মাঝখানে যদি সম্পর্ক গইত্তো চাইলে কি দিয়া ফরিবো? সিমেন্ট ইন দিয়েরে তত্তা লাগাইত ফারিবা নে? সিমেন্ট ইন the তত্তা ন লাগিবো। তত্তা যদি লাগাইতো চাইলে মাঝদি কি মারা ফরিবো? ফেরাক হইলেও হঅ, জলই হইলেও হঅ, মোটামুটি ফেরাক। তইলে চঅ, আল্লাহ হদ্দে বন্দা, দুইয়ান হাবসর মাঝখানে গাম দিয়েরে এক্কান হাবসরে আরেক্কান হাবসল্লা লাগাই, সম্পর্ক গরাই। আবার সিমেন্ট দিয়েরে দুইয়ান ইডর মাঝখানে সম্পর্ক গরাই। আবার জলই অথবা ফেরাক দিয়েরে দুইয়ান তত্তার মাঝে সম্পর্ক গরাই। অ বন্দা, তুঁয়ারা অইলা দে ইনসান, আঁই অইলাম দে রহমান। এই রহমান আল্লাহ ইনসান আল্লাহ সম্পর্ক গইত্তো চাইলে মাঝদি আল্লামাল কোরআনর সিমেন্ট লাগিবো। আর রহমান আল্লামাল কোরআন খলাকাল ইনসান। তইলে কোরআনর হাম কি? হ্যাঁ, হাল্লাই? হারে? ও হঅ, কোরআনর হাম অইয়্যে দে ইনসানরে রহমানল্লা সম্পর্ক গরাই দঅন। এতল্লা রহমান অইয়্যে দে আগে, ইনসান ফরে, মাঝদি সিমেন্ট হিসাবে, গাম হিসাবে, ফেরাক হিসাবে হদ্দে আল্লামাল কোরআন। অ বন্দা, সমাজর প্রত্যেকটা সেক্টরত তালিমে কোরআনর কেন্দ্র গরো, মানুষ বেগ্গুন সেই কোরআনর কেন্দ্রর উসিলায় আল্লাহল্লা সম্পর্ক গরো। ইয়া বুঝত আইস্যে নে ইয়া? কোরআনি শিক্ষা কিয়ল্লা লাগেদ্দে? ন বুঝো। আরেক্কা বুঝো। হনো এক্কান জিনিস যদি নিচে ফরি যাগই, ইয়ানরে যদি উঅরে তুলা ফরে, হউয়ান জিনিস লাইবো? উয়ারে উল গনা না। বুঝন না আঁর হতা? এডে আমি তুমি সুতরাং অত ইয়ে যদি ই ন গরি, এনে হাঁটি সিটাইঙ্গা ইবা বুঝত তো। হঅ, এক্কান জিনিস যদি নিচে ফরি যাগই, ইয়ান যদি উঅরে তুলা ফরে, হউয়ান জিনিস লাইবো? 1 নম্বর যারে তুলিবো, 2 নম্বর যিবায় তুলিবো, 3 নম্বর যিয়ান দি তুলিবো। রশি। ন? তইলে চঅ। এব্বে নিচে আছে দে জিনিস ইয়ান উঅরে তুলিতো চাইলে তিন্নান জিনিস। যারে তুলিবো, যিয়ান দি তুলিবো, যিবায় তুলিবো। ন? ধরো, কুয়ার ভিতরে চাবির তুরা উগ্গা ফরিবো। ন? হ্যাঁ, চাবি ইবা লোয়া ফরে। তো কেনগরি লইবো? রশির মইধ্যে এক্কান চম্বুক বাইন্ধে, চম্বুক, রশিত। রশি ইয়ান কুয়ার মইধ্যে ফেলাইয়্যে। চাবি ইবারে উঅরদি একজন আছে দে ইবা টান মারি গিয়ে। চম্বুক ইবা ইয়ানরে কি গরি ফেলাইয়্যে? তুলি ফেলাইয়্যে। রশি দিয়েরে উঅর মিক্কা টান মারি গিয়ে, উডি গিয়ে। আল্লাহ হদ্দে চঅ, আর রহমান আল্লামাল কোরআন খলাকাল ইনসান। অ বন্দা, তুঁয়ারা অইলা দে ইনসান একেবারে নিচে জমিনত, আঁই অইলাম দে একেবারে আরশে আজিমত উঅরে, আঁই উঅরে, তুঁয়ারা নিচে, আঁই চাইদ্দে তুঁয়ারারে এক্কা গরি এক্কান রশির মাধ্যমে উঅরে টান মারি জন্নতত লই যাইবল্লাই। আমার রশির নাম অইয়্যে দে কোরআন। ওয়াতাসিমু বিহাবলিল্লাহি জামিআ। ইয়ত হাবলুল্লাহর এক মানি অইয়্যে দে কি? আল্লাহর কোরআন। আল্লাহর কোরআনরে আল্লাহ রশি হইয়্যে। কোরআন আল্লাহর রশির লই কি সম্পর্ক হইতে পারো নি? সময় তো শেষ অই যার, আর 10 মিনিট হইয়ে নাকি? ও হানা ঠান্ডা অই যাইবো দে। ইয়া, ও হতাও না। ওই রশি, কোরআনরে আল্লাহ রশি কে হইয়্যে? রশির দাম বুঝো না? সুতলি। মানুষ উগ্গা নোয়া বলা আইস্যে দে ডুবাইত্তু। বাফ মারা যঅনর ফরে 13-14 বছর বাদে আইস্যে দে। মাইনষরে দুয়া মেজান তেজান হাবাই ন ফারে। তো আইয়েরে ইতে টিঁয়া ফইসা হামাইয়ে, টিঁয়া 30 টিঁয়া, উয়া ইতাত্তু টিঁয়ার অভাব আছে না, ইতে আইয়েরে ফইলা সাদত হাম গরি দিয়ে এক্কান মোটর সাইকেল লই। বুঁ বুঁ এগো যা, গুরা এলাকায় হালা গরি ফেলে, ধুঁয়া ছাড়ে যায়। মাইনষে হদ্দে, ওডা কিরে, এডে বুম তুম মারার নাকি? হদ্দে নয়। তই? হদ্দে নয়। গফুর গিয়ার ফুয়াইতে নুয়া ডুবাইতে আইস্যে তো হইতে হোন্ডা দুঁরাদ্দে। আইয়েরে মারে হদ্দে, মা, আঁর বাফ মরি গিয়ে দে এতদিন অর, মাইনষরে দুয়া ভাত হাবাইতাম চাই, মেজ্জান। কি হঅ? হদ্দে মাইনষরে দুয়া ভাত হাবাইতে চাইলে তো ভালা। ইয়ান অসুবিধা আছে না? দুয়া ভাত হাবা আছে না? তবে ভাত হাবাবি হইলে হইলে অইবো নে, বাজার গরা ন ফরিবো না? হদ্দে অসুবিধা নাই, বাজার গরি। হত্তু? ইন্দি বাজার হন্নান আছে? নাফাট্টিলা বাজার। উসমানাবাদ মাদ্রাসার ইন্দি অইবো। নাফাট্টিলা বাজারত যাই, তুই বাজার গরি আগই, আঁই সইদার দিয়েরে ফত্যেক ঘরে ঘরে একজন একজন মানুষ হই। হালিয়া রাত দুঁরি গিয়ে আঁরো দুয়া ভাত হাইতে আইস্যে, হই দি। তুই বাজার গরি আগই। এই ডুবাইতে আইস্যে দে ইতে টিঁয়াওয়ালা। ঢিলা দে হনো যা, ঢিলা ন। ইতে বাজারত গেইয়ে। যাইয়েরে 70 কেজি ওয়ালা বস্তা উগ্গা লই, গরুর রান, ফিঁয়াজ, আলু, মরিচ, চনার ডাইল, বর ফাতা, আলু, ইন বেগ্গিন বস্তা ইবাত ভরি গিয়ে, টলি এক্কান ডাইক্কে, ডাইয়েরে বস্তা ইবা টলিত তুলি দিয়ে, টলিওয়ালারে হদ্দে, ওডা যা, ইন যাইয়েরে আঁর ঘরত দিয়া গই। ইতে হদ্দে, তোঁয়ার ঘর হন্নান আঁই চিনি নে? কেন বলে চিনি নে? কি হস ওডা? উগ্গা আঁধাইয়াত্তু উজার লই লই ইতে ইশারা গরি দেহাই দিবো, এডে আঁর, আঁই ঘর বাইন্দি দিলে ঘর কে বাইন্দে? ফেহানার ভিতরে অদ্দো টাইলস, শুধু এসিও ন লাগাই দে ফেহানা। ইয়া লাগাইবাল্লা খিয়াল গরি। কি হস কি? যা, দিয়া গই। ভাড়া হদুন? হ, 30 টিঁয়া। 8 টিঁয়া লবি দে ওডা। 30 টিঁয়ার ভাড়া 8 টিঁয়া লবি দে। ইতে যেঁত্তে বাজে 30 টিঁয়ার ভাড়া 60 টিঁয়া বুলি ফাইয়ে। এ দুঁরানো স্পিড ব্রেকার ফরেদ্দে ন চার, রাস্তা ভাঁগি গিয়ে দে ন চার, ইট এক্কান উল্ডি থাইক্কে দে ন চার, হতন হাইত ইক্কা মারি গরু গুস্ত ফেলাই দের, ইক্কা মারি চনার ডাইল ফরি যারগই, ইক্কা মারি কেঁচা মরিচ ফরি যারগই, এই গুরা ফত্তটিয়া বাজার ইন ফেলাই ফেলাইয়েরে ঘরত আগিয়ে। উইতে বাজার সাজার তুলি দিয়েরে উয়া ফুঁয়ার গিয়া ললে চা তা হাই, ইতে আবার গুঁ গরিয়েরে আইস্যে। আইয়েরে দেহেদ্দে, দুয়া চাইরগো চনার ডাইল আছে টলিত, আর চাইরগো ফাঁচগো কেঁচা মরিচ, দুয়া উগ্গা ফিঁয়াজ, আর কিছু নাই। ইতে হদ্দে বাজার হো? হ, কি বাজার হো, আঁই কি জানি? তো তুই ন জানিলে হনে জানিবো ওডা? ঘরর রাইস্যুস ন হনো? লুভ গরিয়েরে দিন বাজার ন দেহস যে, জুতা লই মারি কি হনো? হারে কি হস যে ওডা? তোর বাফ আঁর ঘরত এইল্লা আছিল দে হইতে। দুয়া টিঁয়া হামাইয়েরে এডেও নাই ওডা। হতা হুঁশিয়ার অ। হতা আঁর বাজার হডে হইদ্দে, আঁই কি জানি তোর বাজার হডে? তুই আঁরে গাড়িত তুলি দি যা লই আগি জিন আইস্যে। মায়ে বলে ঘরর ভিতরত্তু তাই মনে গরি দে ভাড়া লইয়েরে এক্কা মাতামাতি গরের দে। তো মায়ে বলে ডাক মারের দে, ফুত, বিদেশত্তু টিঁয়া হামাই আইস্যস দে ন নে, ভাড়া ফাইল্লে 20 টিঁয়া বেশ দেছে না। ফুয়ায় হদ্দে, অ মা, 20 টিঁয়া ন, 30 টিঁয়ার জাগাত 60 টিঁয়া ভাড়া দির, এডে ফেসার এক্কান অইয়ে দে, হদ্দে কি বাজার এক্কান নাই দে। মায়ে বলে দুঁরি নেইল্লে। টলিওয়ালাত্তু ফুছার লর। অত কেন ইতা বা হঅ চাই? অ হালা, তোঁয়ার ফুয়াইবা আঁরে বাজার গরি দি নাফাট্টিলা বাজারত্তুন। আঁরে হইয়ে দে 30 টিঁয়ার ভাড়া 60 টিঁয়া দিবো, তাড়াতাড়ি লই যাইবোল্লা। তা তাড়াতাড়ি আইন্নি, এডে ফিছদি কি আছিল আঁই ন জানি, আর আমি কাই ন চাই, বুইজ্জো না? এডে আইয়েরে দেহেদ্দে ফাঁচগো ছগো চনার ডাইল, দুই চাইরগো ফাঁচগো কেঁচা মরিচ। আর কি হডে আঁই হুনি মারি। মায়ে বলে ফুয়ারে হদ্দে, অ ফুত চাই, আঁরে হঅ চাই তুই কি কি লইয়স? ফুয়া হদ্দে গরু গুস্ত লইয়ি, আলু লইয়ি, তেল লইয়ি, মরিচ লইয়ি, ফিঁয়াজ লইয়ি, হাট্টা বেগিন লইয়ি, চনার ডাইল লইয়ি, মসুর ডাইল লইয়ি, মসল্লা লইয়ি, বেগিন লইয়ি, এক বস্তা বাজার, 70 কেজিওয়ালা বস্তা, ইবা ফুরাই দিয়ি। মা হদ্দে, অ ফুত, 70 কেজি বাজারত হ টিঁয়া আইস্যে? হদ্দে প্রায় 40,000 টিঁয়া আইস্যে। হদ্দে 40,000 টিঁয়ার বাজার গরি বস্তা ফুরালি, 2 টিঁয়ার সুতলি কিনি বস্তার মুখ বান্দিলি নে? হদ্দে ইয়ান তো ন গরি। ফুরা কইল্লার ফুয়া, ফুরা কইল্লা। তুই শুন শুন, টলিওয়ালার লগে এল্লা হইজ্জা গরার দে, তরে তুই হইজ্জা গরবি, তল্লা, তরে তুই মারবি ওডা। 70 কেজিওয়ালা বস্তা ফুরাইয়া, 40,000 টিঁয়ার বাজার গরি, 2 টিঁয়ার সুতলি দিয়েরে যদি বস্তার মুখ ন বাঁধিলে, ঘরত আইলে বেগ্গিন খাইল্লা। আল্লাহ হদ্দে, অ বন্দা, নমাজ ফইল্লা, রুজা থাইলা, হজ গইল্লা, জহাত দিলা, গরিব মানুষর মাইয়াফুয়া বিয়া দি ন ফারেদ্দে সহযোগিতা গইল্লা, আমল বেগ্গিন গইল্লা, সমস্ত আমলর গাট্টি ইবা যদি কোরআনর রশি দি বান ন দিলে, কবরত যাইয়েরে এক্কানও ন ফাইবা। چند خوانی، حکمت یونانیاں، حکمت قرآنیاں را ہم بخواں، جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے، جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے، قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, প্রত্যেকটা সমাজর প্রত্যেকটা মানুষত্তুন আল্লাহর যদি সম্পর্ক গইত্তে মনে হয়, তালিমে কোরআনরে বাধ্যতামূলক গরো গই, সমাজর প্রত্যেকটা সেক্টরর মধ্যে কোরআনি শিক্ষার বিস্তার লাভ গরো গই, কোরআনি শিক্ষারে বাধ্যতামূলক গরো গই। আঁর হতা নয়, আল্লাহর পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، تبرك بالقرآن فإنه كلام الله تعالى وخرج منه। আল্লাহর পয়গাম্বরে ফরমাদ্দে, তোঁয়ারা কোরআন দিয়েরে বরকত হাসিল গরো। কোরআন দি বরকত হাসিল গরর মানি, অর্থাৎ নিজে কোরআন ফরো। কোরআন দিয়েরে বরকত হাসিল গরনর 2 নম্বর অর্থ অইয়্যে দে, নিজর ফোয়াছারে কোরআনর হাফেজ বানো। কি বানো? হাওয়া নামাজ কি বানো? এডে জাহান আছে না? চালু অইবো, ইয়া নুরানি চলের, হেফজাহানা চালু অইবো ইয়া। ইন অইয়্যে দে ফাডা জাল দি রুইর মাছ ধরর দে। এদ্দুর ভিতরে এক্কান আল্লাহর কোরআনর বাগান অইবো দে, যারা সহযোগিতা গরের, যারা গরিবো, আল্লাহ ইতারা বেগ্গুনর সহযোগিতারে কবুল গরি অতি সত্বর এক্কান কোরআনর বাগান প্রতিষ্ঠিত গরি দোক, আমিন হঅ। ইন অইয়্যে দে ফাডা জাল দি রুইর মাছ ফাইবা দে। তা ন বা? হয়তো কোরআনর দিয়েরে বরকত হাসিল গরনর 2 নম্বর অর্থ অইয়্যে দে ফোয়াছারে কোরআনর হাফেজ বানা। হয়তো কোরআনর হাফেজ বানাইলে কি লাভ? ইয়ান আরেক হাদিসত আছে। قال رسول الله صلى الله عليه وسلم، من قرأ القرآن وعمل بما فيه ألبس والداه تاجا يوم القيامة ضوؤه أحسن من ضوء الشمس لو كانت في بيوت الدنيا، فما ظنكم بالذي عمل بهذا، أو كما قال النبي عليه الصلاة والسلام। আল্লাহর পয়গম্বরে বয়ান ফরমার, যারা কোরআন ফরিগিয়ে, সেই মোতাবিক আমল গরিগিয়ে, তারার কি ফুরস্কার ইয়ান এহন ন হঅর, মা বাফরে কি ফুরস্কৃত গরিবো ইয়ান হঅর ইয়া। আল্লাহর পয়গম্বরে বয়ান ফরমার, ألبس والداه تاجا يوم القيامة। আল্লাহ পাক পরওয়ারদিগারে আলম ওই আমলদার হাফেজে কোরআনর মা বাফ দুনুজনরে কিয়ামতর ময়দানত এমন উগ্গুয়া তাজ ফরাইবো দে, মুকুট ফরাইবো দে, যিবার আলো বলে সূর্যের আলোর চাইতেও কোটি গুণ বেশি অইবো। সাধারণ মানুষ ইবা অথচ ময়দানে মাশরর মধ্যে জ্বলের, ঝকঝকার। মাইনষে বলে ফইলা দেই মনে গরিবো দে ইবা এরদোগান মাল। এনকেন জ্বলের। হাঁছে যাই দেহে দে, মারে নয়, ইবা তো মেজবিলা, অটো রিক্সা চালাই দে মুফিজ যে। ইতাত্তু বলে মাইনষে ফুছার লইবো, কিরে মুফিজ? তুই অটো রিক্সা চালাতি দে নয় নে? হ্যাঁ? তো তুই এডে এনগরি জ্বলর কে, তোর মাথাত ইবা কি? তহন বলে ওই রিক্সা চালক ইবা হইবো দে, ভাই, আঁই দুনিয়ার মধ্যে উগ্গুয়া অভাবী মানুষ আছিলাম। এক বেলা খাইলে আরেক বেলাল্লা চিন্তা গরা ফইত্তো। কিন্তু আঁই কেন গরিগি, মৌলানা মাহমুদুল করিম কাসেমিয়ে নতুন হেফজাহানা গরিগিয়ে দে, আবদ সাব দক্ষ মিক্কা রাহি হেফজাহানা চালু গরিগিয়ে দে, আঁর ফোয়ারে ফইলা সাতত হেফজাহানাত দি, হেফজ শেষ গরাই, আবার আলেম বানাই, গাইড গরিয়েরে ইবারে আমলদার আলেম বানাই, আল্লাহ পাকে খুশি অইয়েরে ওই হাফেজে কোরআনর বাফ দেই সম্মান গরি আঁরে মাথার তাজ ইবা ফরাই দিয়ে দে, সুবহানাল্লাহ। جس شخص کے اولاد ہوئے حافظ قرآں، محشر میں ملے گا اسے ایک تاج درخشاں، محشر میں ملے گا اسے ایک تاج درخشاں۔ جس شخص نے قرآن کو سینے میں بسایا، جس شخص نے قرآن کو سینے میں بسایا، فردوس معلیٰ میں مکاں اپنا بنایا۔ 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ کیا خوب ہے، کیا خوب ہے قرآن کے فیضان کی باتیں، اے مومن کرتے رہو قرآن کی باتیں۔ یہ راز کسی کو نہیں معلوم کہ مومن، قاری نظر آتا ہے حقیقت میں ہے قرآن، قاری نظر آتا ہے حقیقت میں ہے قرآن۔ ہر لحظہ ہے مومن کی نئی شان نئی آن، گفتار میں کردار میں اللہ کی برہان۔ এতল্লাই প্রত্যেক জনে প্রতিজ্ঞা গরো গই, তাড়াতাড়ি হেফজহানা বাঁধি লই, প্রত্যেক সমাজর, প্রত্যেক মুসলমানর ঘরর উগ্গা উগ্গা ফোয়ারে কোরআনর হাফেজ বানা। উফায় নাই দে আর নইলে। হদ্দে হুজুর, হউয়া টিঁয়ার বেতন ফাইবো। তো কেন গরিবা? হদ্দে তার চেয়ে ইস্কুলত ফরাইলে বউত ভালা। ইতে শুধু এক হাজার বিএ ফাস গরিবো, এমএ ফাস গরিবো, মাস্টার্স কমপ্লিট গরিবো। কিন্তু এক হাজার ফত্রিকা লইলে চাকরির হবরর ফিষ্ঠা যিবা আছে ইবা তোয়াইবো দে। কিছু ন ফাদ্দে। আর মাদ্রাসাত যারা কোরআন, আঁরার ফটিয়ার বোয়ালিছ হুজুর রহমতুল্লাহ আলাইহি হইতো দে। বোয়ালিছর নাম হুইন্নো না? আল্লাহ সাব। ফটিয়ার বোয়ালি সাব হয় দে, তরহারি মজা অইলে ফানি ঢালি দি হাইতো হয় দে, এক্কান হতা মশহুর নাই নি? মজা ন হাদ্দে আতিক্কে, খুদারে ভুলি যাগই। ইন আঁত্তু হাঁসানি আইয়ের দে। ইন হত বড় মুজাহাদা গইত্তে। মানুষ উগ্গুয়া আইয়েরে টিঁয়ার বুঁদা দেদ্দে। আঁরে তো টিঁয়া দিবো বুলি হইলে আঁই আইলরে বিল, বিলরে ইল বানাই দি। উল্টাই দিদ্দে শুধু। دنیا پہ جب آ پڑی پیروں پہ ان کی ساری دنیا سب کے سب، آ پڑی پیروں پہ ان کی ساری دنیا سب کے سب۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ বোয়ালি সাব হুজুর এক্কান হতা হইতো দে। হদ্দে ও আল্লায় যদি উগ্গুয়া কুত্তারে হাবায়। এ হতা খিয়াল গরো, কিসা, এই! উঠতে গেল। বারবার আঁই দুঁরাই দিতে ইন আল্লাহ বলে ন জানোস? এ তুঁই উঠিও বেগ্গুন তোঁয়ারে কে চাই দিতে। এই যে সময় ইয়ান গেইয়ে আল্লাহর হাঁছে কি জোয়াব দিবো? সিধা ফোন নাম বইতে হবে, বই না হতা। ডাইরেক্ট আরশো আজিমত লাইভ চলের দে, ইন লাইভ কিল্লাই লাভ না। আজিব উগ্গুয়া রুহুল ইয়ে দিয়ে দুনিয়া দিয়ে। ও আঁরা হতা হদ্দিন আল্লাহর আরশো আজিমর মধ্যে বেগ্গিন লাইভ অর না ন অর? বোয়ালি সাব হদ্দে ও আল্লাহ যদি উগ্গুয়া কুত্তারে হাবাইত্তারে, কুরআন ফরিগিয়ে দে, আঁর কালাম ফরিগিয়ে দে, ইবার ওয়াইশ আইবো দে। দিলর ভিতর বিশ্বাস ইয়ান আইস্যে কেনে অনত্তু? হুমা, ইবারে হাফেজ বানাইলে চলিবো, তুঁই চলাইবা দে না। বরং হাদিসর মধ্যে আছে দে, হনো জাগাত যদি এক্কান কোরআনর প্রতিষ্ঠান অয়, এই প্রতিষ্ঠান ইয়ানর হারনে ফুরা এলাকাবাসীর রুজি রোজগারত আল্লাহ বরকত দান গরে। তা ন, হনো ঘরর মধ্যে ফাঁচ ভাই আছে, চাইর ভাইয়ে টিঁয়া হামায়, আর এক ভাইয়ে কোরআন ফরে। তো বউত মাইনষে কুবুর দিদে, কি? হদ্দে ওডা তোরা চাইর ভাই আছস, 4 কুড়ি 80 হাজার টিঁয়া হামর, আর উগ্গুয়া ইবারে শুধু মলই ফন্না কিল্লা ফরার? চলিবো কেন গরি ওডা? এক্কান হাম গর গই, ইতারে এক্কান চা-চুঙুরি দিলে, তোরা 20 হাজার হামাইলে, ইতে 10 হাজার হামাইলে, 80 হাজার ইবা 90 হাজার ন অয়? তোরা হামাবি, ইতে হাইবো, এন অইত্তারে না? তই গিয়া গর। ইতারে ফন্নাত্তু লামাবিলে। এইল্লা বউত জাহেল অল, বউত ডামিশ অল, বউত ফুরা ফোয়াইল্লা অল। চাইরজনে মিলি এক ভাইয়রে কুরআন ফরাইতে লামাই ফেলাইয়ে। অইয়ে কি, লামনর ফর ফর একজনত্তুন অসুখ অই গিয়ে, আরেকজনে আমদানি তুলতে গিয়ে দে এডে ছুরি মারি গিয়ে, আরেকজনর ব্যবসা বাণিজ্যর মইধ্যে গুনারি হাইয়ে, চাইরমিক্কা বেগ্গুন ছিঁড়াছিঁড়ি অই গিয়ে। কিয়ল্লা অইয়ে দে হঅ চাই, ওই কুরআন ফরাদ্দে ফোয়া ইবারে লামাই ফেলাইয়ে দে ইয়ানর বদদোয়া। কিয়া? হাদিস শরীফর মইধ্যে আছে, আল্লার পয়গম্বরে বয়ান ফরমার, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানাত দুয়া ভাই, এক ভাইয়ে কুরআন ফরে, আর এক ভাইয়ে টিঁয়া হামায়। তো সাধারণত দুই ভাইয়র মইধ্যে এক ভাইয়ে টিঁয়া হামাইলে আর এক ভাইয়ে যদি মাদ্রাসাত ফইল্লে, টিঁয়া হামার দে ইবা কি হইবো? ওডা, তুই ফন্না ফরি ফরি থাবি আঁর উঅর, আঁই গোজা টিঁয়া হামার থাকি, মানে ইত্তারে না। টিঁয়া নইদ্দে মার। এইল্লা হয় নে ন হয়? এহন ইবা কেন গরি গিয়ে? ইতারে কিছু ন হয়, রসুলর হাঁছে আইস্যে, আঁরার নবীর হাঁছে। আইয়েরে শেকায়েত গরি গিয়ে, কি হঅর? হঅদে হুজুর, আঁর ভাই উগ্গা অনরে আইয়ে দিয়ে, কি বলে, ধর্ম শিকেদ্দে, দিন শিকেদ্দে, ফন্না ফরেদ্দে। হঅদে আঁই টিঁয়া হামার, ইতে ফন্না ফরের। ইন এক্কা হতা অইল নে, ইনসাফ অইল নে, ইতে টিঁয়া হামাইলে ভালা ন নে? আল্লার পয়গম্বরে হঅদ্দে, "লাআল্লাকা তুরজাকু বিহি।" তুই টিঁয়া হামদ্দে নয়, তোর টিঁয়ার উগ্গা অংশ তোর ভাইয়রে দঅদ্দে কুরআন ফরিবল্লাই, ইয়ানর হারনে তোরে আল্লায় হাবাদ্দে। তুই হাবদ্দে নয়, তোর রুজগার, তোর উপার্জনত্তুন উগ্গা অংশ আল্লার কুরআন ফরিন্নারে সহযোগিতা গরদ্দে, ইয়ানর উছিলায় তোরে উদ্দা আল্লায় হাবাদ্দে। এতল্লা অনে চাইয়ন, হাতা হলমে লেই রাইক্কো। আবার হনো সময় আঁর ভাইয়ে হইলে কি আঁই মইস্যুম নে? আইলে তাঁই আবার রিপোর্ট লইয়্যে। মাদ্রাসা যেদিন অইবো, এদিনত্তুন অনে এক্কান জিনিস টুকাই রাইবান ক্যালেন্ডারত, অনত্তুন সম্পদ হদিন আছে। 1 বছর বাদে দেইবান তো সম্পদর মইধ্যে হামাহাই বৃদ্ধি অইবো। কুরআনর ঘরর উছিলায়, ইয়ান আল্লার ওয়াদা। বেগ্গুনে ইয়ান আর নইলে ফরীক্ষামূলক সব। ইয়ান আল্লার ওয়াদা দে। হনো এক্কান এলাকাত গেরামত যদি এক্কান কুরআনর প্রতিষ্ঠান অয়, অনেক লাভ, দুনিয়াতও লাভ, আখেরাতও। দুনিয়াত কি লাভ? হঅদে 1 নম্বরত, সারা রাইত উডিয়া নাফরমানি গইল্লা দে বন্দা, সারা রাইতিয়া জুয়া খেলা খেইল্লা, তাস খেলা খেইল্লা, ইন বেগ্গিন গরিয়েরে রাতিয়া ঘুম গেইল্লা। 9টা বাজে উডিয়েরে নুয়া বাজার যাই অথবা দোয়ানত যাই, ডেইল রুটির ফিয়ালা লই, রুটি ছিঁড়িয়েরে অ বন্দা, ডেইলত বুরাইয়েরে গালত ঢুকাই দিলি দে, চাইলে আঁই রুটির টুরা ইয়ান গলাত বাজাইয়েরে তোরে মারি ফেলাইত ফারিগিয়ুম নে ন ফারিগিয়ুম? রাইত উডিয়া নাফরমানি গরি দে, কিন্তু মাইরগে না আজ ফইজ্জন্ত কিয়ারে? কিয়া? তুই যেত্তে নাফরমানি গরর, আঁই আল্লাহ অনেক রাগান্বিত। কিরে অ বন্দা, তুই নাফরমানি কেনে গরর? আঁই তোরে এদিগ্গিন নিয়ামত দিলাম, তুই নাফরমানি কেনে গরর? ইনসাফ অইয়ে দে, ন্যায়সঙ্গত আচরণ অইবো দে হইল্লাত, নাফরমানি গরি গিয়ে রাতিয়া ঘুম গেইয়ে দে, দুরর মইধ্যে ঠুরলা চিবি দঅন ফেরেস্তা দিয়ে, কিন্তু ন দেখা। অ বন্দা, তোর এলাকার মইধ্যে ছোড ছোড হদুন ফোয়া আইয়েরে আলহামদুলিল্লাহি রব্বিল আলামিন ফরেদ্দে, হুয়াল্লাহুল্লাযী লা ইলাহা ইল্লা হু ফরেদ্দে, আল্লার 99আন নাম মুখস্থ গরেদ্দে, উজুর ফরজ শিকেদ্দে নুরানির মইধ্যে, ভিতরে বাইরে নমাজর মইধ্যে ভিতরে বাইরে মসালা যুন আছে, উন বেগ্গুন শিকেদ্দে। এই ইনর বরকতে অ বন্দা, হাজারো নাফরমানি গরনর বাওজুদও আঁই তোরে সাথে সাথে আজাব দিয়েরে ধ্বংস ন গরি। ইন আল্লার একমাত্র দয়া। এতল্লা তালিমে কুরআনর নিয়ামত, ইয়াত্তুন বড় নিয়ামত আর অই ন ফারে। আল্লাহ দিলে অনরাত্তুন হষ্ট নাই। মসজিদ কি সুন্দর গরি, এরে আগাগুড়া ভিতরে বাইরে টাইলস গরি। শেখ বদরুল আলম হামিদি, হাফিজাহুল্লাহু তাআলা ওয়া রাআ। আল্লাহ শেখর হায়াতর মইধ্যে বরকত দান গরুক। আল্লাহ শারীরিক সুস্থতা নসিব গরুক। তেঁর বিশ্বস্ত সহযোগী হিসাবে আঁরার মাওলানা মাহমুদুল করিম কাসেমি সাব অনরার এলাকার মইধ্যে এই জিনিস ইনর খেদমত গরের। এবার কিছু গরি ন ফাইল্লে এক্কা দোয়া অইলেও গরি ন ফাইল্লে। হ্যাঁ? এব্বে দূর মনা, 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 এইল্লা মনা। দোয়া নইলে গরি ন ফারিবা? কেন হই দোয়া গরিবা দে? ও আল্লাহ, ইবা যগ্গই। আঁরা কমিটি গরিবি নি? এনে? না, না। ও আল্লাহ, হনো এক্কান মাদ্রাসা, মাদ্রাসা হিসাবে প্রতিষ্ঠিত অইবল্লাই টিঁয়া তাইলেও ন অইবো, ক্ষমতা তাইলেও ন অইবো, জনবল তাইলেও ন অইবো, মাদ্রাসা অইবল্লা হনো আল্লার বন্দার চোগর ফানি লাগিবো। আর কি না, এনে বাচ্চি দিয়ে অইবো দে, মহঙ্গা জমানাত বাচ্চি ডাক্তার অইবো দে। মহঙ্গা জমানাত বাথরুম সিটার ধরিবো দে। কিন্তু প্রকৃত মাদ্রাসা গইত্তো চাইলে হনো উগ্গা আল্লার বন্দার চোগর ফানি লাগিবো। চোগর ফানি ছাড়া হনোদিন অইতো নয়। বিল্ডিং অইবো দে, মাদ্রাসা ন অইবো। 1 নম্বরর মইধ্যে দোয়া গরিবেন, ও আল্লাহ, আঁরা একেবারে মেইন টাউনত্তুন অনেক ভিতরে, এই সমস্ত জাগা ইনরে খ্রিস্টান মিশনারি অলে বেশি টার্গেট গরে, ব্র্যাক স্কুলর মাধ্যমে, NGO, non government organisation, বেসরকারি সেবা সংস্থার নাম দিয়েরে খ্রিস্টান মিশনারি অলে এই সমস্ত এলাকার দিনদার গরিব মেহনতি মানুষর ইমান কিনি লই ফেলার। এইল্লা এক্কান জাগাত আইয়েরে এত সুন্দর এক্কান মসজিদ ফাইলাম। আগামী শুক্রবার অইতে ইনশাআল্লাহ হেফজ বিভাগর হেফজহানার হাজ শুরু অইবো ইনশাআল্লাহ। এই ইন বেগ্গিনর মইধ্যে ও আল্লাহ, যে যেভাবে ফারো 1 নম্বরর মইধ্যে নিজে নিজে 1 নম্বরর মইধ্যে দোয়া গরিবা, 2 নম্বরর মইধ্যে হেফজহানা অই গেলই, ফোয়া দিবা। ফোয়া কিয়ল্লা দিবা দে? ইবাত্তুন অনে কুটি টিঁয়া ফাইবান দে আশা ন গরিবান। হমার সময় দূর আশা গরিত ফারিবান দে, তো গই, আঁর উগ্গা ফোয়া হাফেজ বানাইর। কিচ্ছু ন অইলে হমার সময় আঁই মইল্লে, ইতে হনো হেফজহানাত চুঁরি টুঁরি গইল্লে, ফোয়া দিয়েরে এক খতম কোরআন অইলেও ফরাইবো। আর জুনিয়ে টর অইয়ে টর, কি? Barrister, master, doctor, টর। বোয়ালি হয়তো যত টর, তত ডর। উনো কেন গরিবো দে? বাপ মারা গিয়ে। প্রিয় আব্বু, চিরতরে বিদায়। সবাই দোয়া করবেন। ইতে ইয়ান দোয়া গইত্তে আরেকজনরে হঅর দে, নিজে ন গরে। ফেসবুকত। ইন ইন গরিবো দে। আর উগ্গা ফোয়া কোরআনর হাফেজ বানাইয়ো, আলেম বানাইয়ো। হেফজহানাত চুঁরি গরের, মসজিদত চুঁরি গরের, মাদ্রাসাত চুঁরি গরের। এডে কি হয়? হয়তো ও আঁরার হেফজহানার হাফেজ সাবর আব্বাজান ইন্তেকাল অইয়ে দে। বেগ্গুনে মাগফিরাতর উদ্দেশ্যে একবার সূরা ফাতিহা, তিনবার সূরা ইখলাস ফরো। ও আঁরার দোহাজারী মাদ্রাসা দিয়া। মানে ফতি নামাজর ফর ফর, প্রায় সময়। হয়তো অমুক মারা গিয়ে, এ সূরা টুরা ইন ফরো। অমুক মারা গিয়ে, এক্কা দোয়া গরো। প্রায় 700-800 ফোয়া। একজনে যদি একবার একবার সূরা ফাতিহা ফরে, তিনবার তিনবার কুলহু আল্লাহ শরীফ ফরে দে অয়, এডে ছোড ছোড মাসুম নিষ্পাপ বাইচ্চা অল আছে, হ্যাঁ, বড় বড় মুহাদ্দিস অল আছে, বয়স্ক মানুষ অল আছে, ইতারার ভিতরে উগ্গা আল্লাহর বান্দা নাই নি? আনলি চলের কেনে? এই উগ্গা মাইনষর দোয়া যদি আল্লাহর হাঁছে কবুল অয়, অনে হাম বানাই দিবো। এতল্লা উগ্গা ফোয়ারে হাফেজ আলেম বানা। আল্লাহ তৌফিক দোক, আমিন।